ކުންފުނިތަކުން ސަރުކާރުގެ ސިޔާސީ ވައުދުތައް ފުއްދުން. މިވެސް އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑު މިފަހަރު މި ކުރި ދަތުރުގަ ހަގީގަތު އިހުސާސްވީ މިވަގުތު ޒުވާނުން ތިބި ނިކަމެތިކަން. ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުންނަށްވުރެ ނިކަމެތިކޮށް ތިބި ކުރީ ޒަމާނުގަ. ރަސޫލު ޒަމާނުގަ އަޅުން ގެންގުޅުނު ދެކުނީ. ބޯވެސް ދިއްކޮށްލެއް ނުކުރޭ ގޭން ބޭރަށް. ދިއްކޮށްލި މެނޭޖިން ޑިރެކްޓަރު ފޮނުވާލި ސިޓީ، ވޯނިން ސިޓީ. އެހާ ހާލުގަ ބައްލަވާ އަޅުގަނޑު މިދިޔަ ހުރިހާ ރަށެއްގަ ފެނަކަ މުވައްޒިފުން، އެމްޓީސީސީ މުވައްޒިފުން، ރޯޑް ކޯޕަރޭޝަން މުވައްޒިފުން ބަލާނެ ކަމެއް ނެތް. 8000 ރުފިޔާ ދީފަ، ހަތަރެސްފައި ބަނދެފަ ގޭގަ ބާއްވާފަ އޮންނަނީ. ކިރިޔާ ސިޔާސީ މީހަކަށް ބަލާލިޔަސް ވަޒީފާ ގެއްލުން. މި ވާހަކަ އަޅުގަނޑު މި ހަމަ ދަންނަވަނީ ހިތާމަ. ބައްލަވާ މި ޒުވާނުން މިހެން ތިބެން ޖެހޭތޯ؟ އަޅުގަނޑުމެން މިއުޅެނީ 21 ވަނަ ގަރުނުގަ. މީ ކަރަޕްޝަނަށް ނުފިތޭނެ ގޮތެއް އަޅެ ވިދާޅުވޭ ތިބޭފުޅުން. މިއަށްވުރެ ނިކަމެތި ދުވަހެއް އަޅުގަނޑު ނުދެކެ މުވައްޒިފުންނެއް. ދިވެހިރާއްޖޭގެ މުޅި އިގްތިސޯދު ފުނޑާލާފަ، ހުރިހާ ޒުވާނުން މަސައްކަތްތަކުން މަހުރޫމްކޮށްފަ، ހުރިހާ ދޯނިފަހަރެއް ވިއްކާލަން މަޖުބޫރުކޮށްލާފަ، ގޭގެ ތިބެނީ ބައިތިއްބާލާ. މިއަދު ޒުވާން ކުދިން ވިސްނާ ވަޑައިގަންނަވާ ތިކަމާ. ތިކުދިންނަށް ހައްގު މިންވަރަކީ 8000އާ 9000 ރުފިޔާ ދޭތެރޭތޯ ސުވާލުކޮށްލީމަ ނިމުނީ. އަމިއްލަ ނަފްސަށް މިރޭ ނިދާލާއިރު. އަޅުގަނޑު މި ތަޖުރިބާކޮށް ކުދިންގަ އަހާފަ، ކީއްވެގެން ނުނުކުންނަނީ މިރޭ މަސައްކަތަށް ނުނުކުތީ ކީއްވެގެން؟ އަޅުގަނޑަކަށް ނުކެރޭނެ ވަޒީފާ މުހިއްމު. އާއިލާ ބަލަހައްޓަން އޭގަ. އަޅުގަނޑަށް އެންމެ ފަހުން ފުރައިގެން އައިރުގަ ދިމާވި ކުޅުދުއްފުށީ ކުއްޖަކު ބުނީ، ތިމަންނަ ބުނެފައޭ މިހާރު މެނޭޖިން ޑިރެކްޓަރަކަށް އޮންނާނީ. ނޫނީ ތިމަންނަގެ ވެރިޔަކާ ބުނެފަ އޮންނާނެ. ފެނަކަ މަސައްކަތަށް ދަންޏާ ތިމަންނަ ގެންދާނެ ޔުނީފޯމް އަޅައިގެން. ތިމަންނަ ކޮންމެ ސޮއިކޮށްލާ ކުލަ ހެދުމުގަ ދާކަށް ހަދާނެ ކަމެއް ނެތޭ. ތިމަންނަ މިހިރީ ޔުނީފޯމުގަ ދާށޭ އެތަނަށް މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ޒުވާނުންގެ ތެރޭގަ އެބަ ކޮންމެސް ވަރެއްގެ ހިތްވަރެއް އެބަ ނުކުމޭހެން މިހާރު. ހަމަ ގައިމުވެސް އެމީހުންނަކަށް ނުކެރޭނެ ޖަގަހަ ހަދަން ގެންދާކަށެއް ގޮތަކަށް. ގިނަ ޖަގަހަތައް ހަދަނީ ކޮންބައެއްކަން އެނގިވަޑައިގަންނަވާތޯ؟ މި ތަންތާ ތިބޭ މުވައްޒިފުން ލާ މި ކޮންފަދަ ކަމެއް މި އަޅުގަނޑުމެން ޖެހިގެން މިއުޅެނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ މިކަމާ ދޭތެރޭ. މި ހިތާމަހުރި ކަންކަން މީ.